আসসালামু আলাইকুম viewers, welcome to my channel Harin Kitchen Studio। আজকে আমি বানাইরাম কালারফুল কোকোনাট পুলি পিঠা। ফার্স্টে আমি স্টাফিং রেডি করমু। ঘরো একটা প্যান বইয়া নিছি। তো মেজারমেন্ট কাপে 2 cups fresh coconut, add করমু দারচিনি, তেজপাতা, দিমু অখন 1/3 কাপ সুগার, continue লাড়তে থাকমু। সব সময় একরকম পুলি পিঠা খাইতে ভালা লাগে না, আজকে একটু ডিফারেন্ট ভাবে পুলি পিঠা বানাইরাম। এখন অ্যাড করমু 2 table spoon condense milk. Ready অই গেছে, এখন আমি কুকারো ভরি লাইমু, করি ঠান্ডা করি আনিমু। এখন do ready করমু। Do বানানির লাগি এখানো নিছি আমি মেজারমেন্ট কাপে 1.5 cup plane flower, দিমু 1/3 cup salt, 2 table spoon দিমু রান্নার রেগুলার তেল। ভালা করি মিক্স করি আনিমু। এখন পানি অ্যাড করমু। পানিটা নরমাল গরম থাকি একটু বেশি গরম পানি। আর food colour add করার লাগি আমি ছোটো ছোটো করিয়া চাইরটা ডোরে সেপারেট করিয়া নিমু। একটা আমি red food colour দিমু, একটা green food colour, একটা yellow food colour, আর একটা orange food colour. লগে চাইরটা food colour add করা শেষ। এখন দেখতে থাকুক আমি কিলা বানাইরাম। দেখউক্কা, ফুলকো ফুলকো কালারফুল পুলি পিঠা রেডি। দেখউক্কা, খুব সুন্দর অইছে, ফুলিয়া কিলা বড় অইছে। দেখউক্কা, ভিতরটা দেখাই আপনারারে ভাঙ্গিয়া। তো আমার ভিডিওটা যদি ভালা লাগিয়া থাকে, তো অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা।